মাতলে কইবে, "ইতা কিচ্ছু নায়, 19-20 করছি।" আমার লগর এগুরে জিকাইল, ইন্ডিয়াতে মৌলানা করছে। 19-20 কিতা বে? গেছিল বাথরুমো, গিয়া বাথরুম করিয়া বাদে অজু করিয়া আইয়া মসজিদো হামাই গেছে। তার লগর এগিয়ে দেখছে যে অজুর লাইন বাট্টি আছে, বাথরুম একটু লম্বা। হে বেটা গিয়া আগে অজু করিলিছে, বাদে গিয়া বাথরুম হামাইছে। বাথরুম তনে বার অইয়া গেছেগি মসজিদো। লগরগে কইলে, "তুই নি উবায় তুই আইছস?" কয়, "দূর বেটা, ইতা সামান্য 19-20। আগে করতাম আছিল বাথরুম, আগে অজু করিলিছি।" আচ্ছা, হাছা করি কউক্কা চাই, ইটা 19-20 নি না বারোটা বাজাইছে? মাতো রে ভাই, বারোটা বাজাইয়া কর 19 আর 20 বার। কত বড় কপাল পুড়া চিন্তা করো। ও ভাইয়াইন, হাছা করি কও রে বা, আপনার 100 কিয়ার জাগার ভিতরে যদি আমি আব্দুল্লাহ দেড় পাওয়া জাগা থাকে, আর আপনার কামলাইন্তে বা আপনার কুদালে যদি ঠেলাই ঠেলাইয়া আমার দেড় পাওয়ারে এক পাওয়া বানাইলায়, তে আমার যেন আধ পাওয়ার ভিতরে যেন ধানর গুছা এক 10-15টা রুইয়া যেন 100 মন ধানর লগে উগারো নিয়া আমার তিন চাইর ছড়াও তুললায়। আশা করি সারা উগার হালাল তো নায় না? ইখানরে আরো ভাংতাম অইবো নি? 100 ডেগ সিন্নি করিয়া সামান্য এক ফুটা medicine, drinking water মদ, বিদেশি মদ যদি এক দুইটা ছাড়ি দেইন বুলে test, very tasty. আচ্ছা, হাছা করি কউক্কা চাইন, 100 ডেগ সিন্নি দুনিয়ার মানষর লাগি হালাল অইলো, মুসলমানর লাগি হালাল অইবো নি? শুনা ভাই, এ নজুরে কউক্কা। এক ফুটা যদি হারাম অইগেলো রে ভাই, হাছা করি কউক্কা চাইন, অউ যেন আপনার 100 মন ধানর লগে আমি গরিবর জমিন ঠেলাইয়া এক গুছা ধানর যে দুই চাইরটা ছড়ার ধান যেন নিয়া মিলাইছো, ই উগারর ধান ইগু হালাল না হারাম? মনে কইলে ঠেলাইও, মনে কইলে ঠেলাইও। আমি বেশি কিচ্ছু কইতাম না, তবে মনো রাখইন জানো, অউ আত, অউ পাও, অউ চউখ, অউ অঙ্গ প্রত্যঙ্গ আইজকে আমার পক্ষে আছে, যেবায় মনে চায় অবায় চালাইতাম পারিয়ার। একদিন ইতা সবতা আমার বিরুদ্ধে খাড়াইবো। اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم। আল্লার দরবারো সাক্ষী দিবো, আতে কথা কইবো, পায়ে কথা। এদিন বুঝবায় চাচা, কুদাল দি আইল খাসাইছইন না বেটার বান হরাইছে। এদিন বুঝবায়, মনে মনে মানষরে দেখাইরা, না, না, আইল একটু জিত করিলাম মাইয়া। আরে হুজুরে কইছলা বুলে, হুজুরর বাইচ্চা গেছিল দাওয়াত খাইতো, আগে জিয়াফত অইতো না? জিয়াফত কইন নি? জিয়াফতো গেছে, ছোট মোটো বাইচ্চা বইছে খানিত, যে মুরব্বিয়ে তরকারি দিরা, তার প্লেটো তিনবারও তরকারি দিছইন, খালি আলু আর শিরা ফুটা। তার লাগা প্লেটো গুস্ত, হাওয়া প্লেটো গুস্ত। কইলো, "রে বা চাচা, অত আশা করি আইলাম বেটা দাওয়াত খাইতাম, আর মোরে এক টুকরা গুস্ত দিলে না, তিনবারকু তিনবার খালি শিরা আর আলু।" মুরব্বিয়ে তো এক জাতর শরম পাইলা, কইলা, "রে পুত, খাইলাও, তুমার তকদিরো নাই, এর দায় চিফো উঠছে না।" ফুয়া আছিল বড় বেজুইত। উঠিয়া কইল, "ও চাচা, চিফো উঠছে না কইয়া তকদিরো নাই কইয়া হরিস্তায় কেনে? কও আতর খেজা ঠিক অইছে না। আতর খেজা ঠিক করিয়া দেখো, ফাতিলো থাকলে বেটা একবার না উঠলে বাদর বার উঠবো।" ঠিক নি কথা? তো চিফো উঠছে না আর কপালো নাই কইয়া যাইতায় কি, ঠিক আছে? চাচা ঠিক আছে। যেলা চাচা অলা জুয়াব দিছে। ঠিক নি? আপনে কুন মর্মে কুদাল দি আইল খাসা দিরা, কুন মর্মে আইলর উপরেদি আটিরা, দুনিয়ার কেউ জানে না। জানইন আল্লায়, আর যে আতে আর পাওয়ে কাম করছে, ই আত পাও সাক্ষী। মাত্তা না? দিবো নি সাক্ষী? না, না, এদিন পক্ষে মাতাইলিবায়। ও মনে রাখবেন, বুঝিয়া থাকলে কউক্কা, ইলা হারাম খাইয়া উদি শরীলো রক্ত এতে হালালজাদা অইবো না হারামজাদা অইবো? হ্যাঁ? হারামজাদা অইলে ইগিয়ে আল্লার নাম লইবো তো? মাত্তা নায়। মা বাবার কথা হুনবো তো? ও বুঝইন জান। মেসাব, দোয়া করইন জান, আল্লায় ফুয়াগুরে হাফিজ বানাইতো, মৌলানা বানাইতো। ফুলতলি সাব, পীর সাব। দূর! ডাকাইতর বাপ অইবো ইগু। ইগুর খবর লইয়া দেখ। আইজ পর্যন্ত দুনিয়ার ইতিহাসও নাই, আমড়া গাছো কুনুদিন ভুলেও কমলা একটা ধরছে, ইলা ইতিহাস দুনিয়াত নাই। আমারে গালিয়াইবা মনে মনে। হাছা করি কউক্কা, আমড়া গাছো জীবনে গিয়া একটা কমলা পাইবায়নি? যদি আমড়া গাছর তলে গিয়া যদি সারা গাঁওর মানষে যদি টুট লাগাইয়া চুমা খাইন আর কইন, "সোনা আমড়া গাছ নি, একটা তা ভুলে দিলা।" দূর বেটা, আমার বেটারে দুনিয়াত আল্লায় দিছেউ আমড়া দিবার লাগি, তুই কমলা আশা করস কিলা? মানে হারাম বিয়া, বিয়াও হারাম, খানিও হারাম, রক্তও হারাম, জন্ম হারাম। যে বেটির পেটো লইছে, ই বেটিয়ে সারা দুনিয়া ঘুরাইছে, মার্কেট করছে। যে বেটির পেটো লইছে, করতো আছিল কুরআন শরীফ, ইতা থইয়া সম্মানিত টেলিভিশন শরীফ, মোবাইল শরীফ, ইতা লইয়া দেওয়ানা আস্তা দিন। অনিগুর অ্যাকশন ভিতরে পড়ের না? মাত্তা নাই তো। ইগুর অ্যাকশন ভিতরে পড়ের নি? অউ যে মোবাইলো আস্তা দিন রাইত দেখরা বেটিন্তে, ইতা অ্যাকশন পড়ের না? বড় পীর আব্দুল কাদের জিলানির মায় কুরআন শরীফ পড়লে যুদি, ইগুর অ্যাকশন যুদি বাচ্চার উপরে পড়তো পারলো, এই কুরআন শরীফর তিলাওয়াতর আসর যুদি পেটর বাচ্চার উপরে পড়লো, আজকে একটা ঘ্রাণআলা ফুল গাছর নিচে সামান্য মাটি থাকলে, অউ ঘ্রাণআলা ফুল গাছর খাতিরে মাটি ঘ্রাণ অইযায়। মাতইন না কেনে বা চাও? ঘ্রাণআলা ধান যুদি জমিনো রইন, ধান কাটিয়া নেওয়ার বাদেও জমিনর মাঝে ধানর ঘ্রাণ থাকে। হাছা করি কউক্কা চাই, যে আল্লার বান্দিয়ে কুরআন শরীফ তিলাওয়াত করবা, ই পেটর বাচ্চায় গিয়া কুরআন শরীফর আসর পাইবো নি কিছু? আল্লার দোয়াই জুরে মাতো, পাইবো নি? পাইবো নি? আর যুদি মোবাইলো থাকে আস্তা দিন, হ্যাঁ? খালি হতাই কি? এটা আগর হুরুতাইন্তে কান্দিলে ময় মুরব্বির মুখে হুনছি বা আমরা তুড়াতুড়ি দেখছি। বাচ্চাইন্তে কান্দিলে আমরার মা চাচি অকলে আল্লার নামর জিকির দিতা, জিকির দিয়া কান্দন বন্ধ করতা। আল্লাহ, আল্লাহ, আমার ময়নায় কান্দেন, অতা কইয়া ইগু থামতো। এখনকুর যেগুন নয়া ইরা দুনিয়াত, ইতারে যুদি আল্লাহ কইয়া জিকির দিয়া ঘুম বাতাইতো যায়, আরো উল্টা ডাকতো। ইগুরে আরো উল্টা ডাকতে অইবো। বেটিয়ে দেখের কান্দন বন্ধ করাইতো পারের না। আখতা বেটির মাইন্ডে, "এ, বুঝছি রে, আমার ময়নায় মটু পাতলু দেখতে।" অউ দিলাইলা আনিয়া হক, দিলাইলা। তখন হেও দেখছে, "ও গো আম্মা, ঠিক আছে।" পেটো থাকতে যে একটা টুনটুনা টুন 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 হুনছিলাম, অউ একটা গো, অউ হেও টান দিছে। পরে মনে মনে গালিয়াইবা বাবা ইয়ান। হাছা করি কও রে বা। ইতা কিছু অ্যাকশন পড়ে নি বাচ্চার উপরে? জুরে কইতে অইবো, পড়ে নি? পড়ে নি? আক্কা হো, পয়লাকুর কথাত যাইতে অইবো। পয়লাকুর কথাত যাইতে অইবো। আল্লায় কেনে কইলা, দয়ালু আল্লাহ শিক্ষা দিয়েছেন কুরআন। মনো আছে না ফাউরিছি? জুরে কউক্কা। দয়ালু আল্লাহ শিক্ষা দিয়েছেন কুরআন। কেনে কইলা আল্লায়? অউ ইকরা বিসমির অগালায় আর হগালায় একটু তারতম্য করতে অইবো। দুনিয়ার মাঝে নবী কামলিওয়ালার দ্বারা আল্লায় সর্বপ্রথম সৃষ্টি জগৎবাসীরে আল্লায় যে জিনিসটার হুকুম দিছইন, ই জিনিসটার নাম অইলো শিক্ষা। জবান খুলিয়া কউক্কা, ই জিনিসটার নাম কিতা? শিক্ষা। আর শিক্ষাটা কি জাত শিক্ষা? আল্লার নামর শিক্ষা। সুজা কউক্কা, ই শিক্ষাটা কি জাত শিক্ষা? আল্লার নামর শিক্ষা। তাইলে ইনো আইলে দেখা যায় দুনিয়ার মাঝে আল্লার পক্ষ তনে জগৎবাসীর লাগি নবী কামলিওয়ালার মাধ্যমে আল্লার নামর শিক্ষার তাগিদ দিছইন। আর হিনো আল্লায় কইরা, আমি দয়াল আল্লায় তুমরারে কুরআন শিখাইছি। দুইটারে সমন্বয় করিয়া মুহাদ্দিসিন মুফাসসিরিন অকলে জবাব দেইন, এ জগতর মানুষ, একটা মানুষর বাচ্চা মার পেট তনে দুনিয়াত আইলে শুধু মানুষ বনতো পারে না। একটা মানুষর বাচ্চা মানুষ অইতে অইলে এই বাচ্চাটা দুনিয়াত আওয়ার বাদে আল্লার নামর শিক্ষা, কুরআন শিক্ষা যত সময় পর্যন্ত শিক্ষা গ্রহণ করছে না, ধর্মীয় শিক্ষা যত সময় শিক্ষিত অইতো পারছে না, অত সময় পর্যন্ত প্রকৃত মানুষ বনা সম্ভব? একবার বড় করি আত তুলিয়া কইতে অইবো, সম্ভব? বড় করি কউক্কা, সম্ভব? ইটা আমার কথা না আল্লার কথা? জুরে কউক্কা, কার কথা? এখন আইলাম শিক্ষা দুই জাত। এক শিক্ষা অইলো আল্লার নামর শিক্ষা, আর এক শিক্ষা অইলো, কউক্কা, শয়তানর নামে শিক্ষা। শয়তানর নামর শিক্ষা অবশ্য আমরার দেশো নাই। মাততা নাই। নাই বা।